ओम अज्ञातिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। हे कृष्णकरुणासिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमोस्तुते काञ्चन गौरांगी राधे वृन्दावनेश्वरि वृषभानुसुते देवी प्रणमामि। श्रीवाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्यो एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो विष्णुपादाय कृष्णपृष्ठाभूतले श्रीमते जयपताका स्वामिनिति नाम्नि नमो आचार्यपादाय निताय ऐक्यप्रदायिने गौरकथा दामोदाय नगर ग्रामातारिणे नमः। ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवी गौरवाणी तारिणी निर्विशेष शून्यवादी पाश्चात्य देश तारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम राम राम। మూడవ స్కందం 13వ అధ్యాయం 14వ శ్లోకం. మనురువాచ ఆదేశేహం భగవతో వర్తేయామి వసూదనా స్థానం త్వ ఇహానుజానీహి ప్రజానాం మమ చే ప్రభో. Translation. Shri Manu said, O all-powerful Lord, O killer of all sins, I shall abide by your order. Now please let me know my place and that of the living entities born of me. ఇప్పుడు అయిపోయింది. బ్రహ్మగారు ఆదేశించవలసింది నిర్దేశించవలసింది చెప్పేశారు. ఇప్పుడు మను బ్రహ్మగారికి తన పుత్రుడు అయిన రెస్పాన్సిబిలిటీస్ ని అడుగుతున్నారు. నేను ఏ రకంగా నిర్వర్తించాలి? ఇది యాక్చువల్గా ఒక ఆదర్శవంతమైన కొడుకు యొక్క లక్షణం. ఇది తన తండ్రిని ఏ రకంగా ప్రతి విషయంలోనే కూడా అడగాలి. అండ్ తల్లి అనేవారు దిశానిర్దేశం కోసాన్ని కాదు, తల్లి అనేవారు వారి భాగక్షేమాల గురించి చూసుకునేదాన్ని. దిశానిర్దేశం సర్వసాధారణంగా తండ్రి ఇస్తారు. అండ్ తండ్రి గారిని అడగాలి. అండ్ తండ్రి వారికి మార్గదర్శనం అనేది చేయాలి. ఫ్యూచర్లో ఎలా ఉండాలి ఏంటి అనేదంతా తండ్రి చేయాలి. సో ఈ రకంగా మను అద్భుతంగా వాళ్ళ తండ్రిని అడుగుతున్నారు. సో 15th శ్లోకం. యదోకః సర్వభూతానాం మహీమగ్నా మహాంభసి అస్యా ఉద్ధరణే యత్నో దేవదేవ్యా విధీయతాం. Translation. O master of the demigods, please attempt to lift the earth which is merged in the great water, because it is dwelling place of all the living entities. It can be done by your endeavor and by the mercy of the Lord. O master of the demigods, please attempt to lift the earth which is merged in the great water, because it is the dwelling place for all the living entities. It can be done by your endeavor and by the mercy of the Lord. Purport by Srila Prabhupada. Jai Srila Prabhupada. The great water mentioned in this connection is the Garbhodaka ocean, which fills half of the universe. So అప్పటికే భూదేవి గర్భోదక సముద్రంలో మునిగిపోయి ఉన్నది. సో దీన్ని మను అడుగుతున్నారు, ఏ రకంగా నేనేం చేయాలి? భూమి ఆల్రెడీ గర్భోదక సముద్రంలోని మునిగిపోయి ఉన్నది, దాన్ని మరి ఉద్ధరించాలి కదా, పైకి తీస్తే గానీ నేనేం చేయలేను. సో సో ఇక్కడ సముద్రంలోని మునిగిపోయి ఉన్నది. సో దానికోసం అడుగుతున్నారు. ఒకటి, దేవాది దేవుడు ఖచ్చితంగా చేయాల్సిందే, అండ్ పరమపిత బ్రహ్మ కూడా దాన్ని చేయవలసిందే అన్నట్టుగా ప్రార్థిస్తున్నారు. మైత్రేయ ఉవాచ పరమేష్ఠీ స్వపం మధ్యే తథా సన్నావేక్ష
వేక్షగాం కథమేనాం సమున్నేష్య ఇతి దధ్యౌ ధియా చిరం. Translation: Sri Maitreya said, thus seeing the earth merged in the water, Brahma gave his attention for a long time to how it could be lifted. Purport by Srila Prabhupada, Jai Srila Prabhupada. According to Jiva Goswami, the topics delineated here are of different millenniums. The present topic are the Shvetavaraha millennium, and the topic regarding the Chakshusa millennium will also be discussed in this chapter. సో ఇక్కడ మనకి డౌట్ రావచ్చు, మరి భూమాత సముద్రంలోని మునిగిపోయి ఉన్నది అని అంటే ఎందువల్ల మునిగిపోయి ఉన్నది సముద్రంలోని? అందరికీ తెలుసు. ఎవరి భయంతో? హిరణ్యాక్షుడి భయంతో అది భూమిలో అంతా కూడా సముద్రంలోని మునిగిపోయి ఉన్నది. మరి హిరణ్యాక్షుడు ఎలా పుట్టాడు? కాదు, కానీ ఇక్కడ దాకా అయితే మనకి హిరణ్యాక్షుడు పుట్టినట్టుగా చెప్పలేదు. మరి ఇక్కడ దాకా చెప్పలేదు. సో ఆ డౌటే వచ్చింది. మరి హిరణ్యాక్షుడు పుట్టకుండానే భూమండలం ఎలాగా మునిగిపోయింది? సో ఎందుకు మునిగింది? మరి హిరణ్యాక్షుడు పుట్టుంటేనే కదా. కానీ ఇక్కడ దాకైతే హిరణ్యాక్షుడు పుట్టినట్టుగా ఎక్కడా కూడా చెప్పలేదు. అంటే ఇక్కడ దానికి జీవ గోస్వామి చెప్తున్నారు. సో మనకి ఇప్పుడు మనం ఏ రకంగా అయితే శ్రీల ప్రభుపాదుల వారి కామెంటరీ చదువుతున్నామో, శ్రీల ప్రభుపాదుల వారి కామెంటరీ చాలా సునాయాసంగా ప్రతి ఒక్కరికి అర్థమయ్యే విధంగా ఉంటుంది. అదేంటి అని అంటే ఇప్పటి కాలం వారికి, సో కలియుగంలోని, అది కూడా చరమ స్థాయిలో ఉండే కలియుగ వాసులు ఎవరికైతే కామ్య కోరికలు ఎక్కువ ఉంటుంది, అటువంటి వారికి ఇంకా కూడా కామెంటరీస్ ఉన్నాయి. భగవద్గీత, శ్రీమద్ భాగవతం వాటి మీద శ్రీల జీవ గోస్వామి కామెంటరీ, విశ్వనాథ చక్రవర్తి ఠాకూర్, ఇంకా ఆ రకంగా గొప్ప గొప్ప వారు రూప గోస్వామి, సనాతన గోస్వామి, రఘునాథ్ దాస్ గోస్వామి, గోపాల భట్ట గోస్వామి, వారందరిది కూడా చాలా మందిది కామెంటరీస్ ఉన్నాయి. అంటే భాష్యము, పర్పట్స్ వాళ్ళు చెప్పినట్టు కూడా ఉన్నాయి. కానీ వాళ్ళ పర్పట్స్ మనం చదివేము అని అంటే మనకి అది అర్థం కాదు. ఎందుకు అని అంటే వారు భావభక్తిలో రాసినటివి. సో భావభక్తిలో రాసినటివి, మనమంతా ఇంకా ఉండేది శ్రద్ధ సాధు సంఘ. సో మనకి భావభక్తిలో ఉండేటిది మనకు అర్థం కాదు. అట్లీస్ట్ నా గురించి చెప్తున్నాను. సో శ్రద్ధ సాధు సంఘ ఆర్ అట్ ది మ్యాక్స్ భజన క్రియ. సో ఇటువంటి వారికి అర్థం కావాలి అని అంటే వారి స్థాయికి వచ్చి రాయాలి. సో అందుకోసమే శ్రీల ప్రభుపాదుల వారు అమెరికాకి వెళ్ళిన తర్వాత అర్థం చేసుకున్నారు, వీరికి భావభక్తిలో ఉండేవారు రాసినది వీరికి ఎవరికి కూడా పాశ్చాత్య దేశాలకు అర్థం కాదు. అప్పటిదాకా శ్రీల ప్రభుపాదుల వారు మ్యాగజైన్స్ రాశారు. కానీ అప్పుడు అర్థమైంది, ఈ భావభక్తిలో ఉండేవారు రాసినేటి కామెంటరీస్, పర్పట్స్, అది సామాన్య జనాలకి అర్థమయ్యేదానికి చాలా చాలా సమయం పడుతుంది. కాబట్టి వారికి అర్థమయ్యే విధానంగా మనకి శ్రీల ప్రభుపాదుల వారు తన కామెంటరీ, తన పర్పట్ని మనకు అందజేశారు. తన ప్రభుపాద్ వారి పర్పట్ని మనం అందుకోసమే యథాతథం అంటాము. అంటే అన్ని రకాలుగా వీరందరిది, విశ్వనాథ చక్రవర్తి ఠాకూర్, శ్రీల జీవ గోస్వామి, వారందరిది కూడా, కృష్ణదాస్ కవిరాజ్ మహారాజ్ది, వారందరిది కూడా కామెంటరీస్ లోని సులభమైన భాషని అతను ఎంచుకొని మనకి ఇక్కడ చెప్పారు. సో అదే ఇస్కాన్ మాయాపూర్ వాళ్ళైతే దీని మీద మనకి శ్రీల విశ్వనాథ్ చక్రవర్తి ఠాకూర్, లేకపోతే శ్రీల జీవ గోస్వామి, లేకపోతే కృష్ణదాస్ కవిరాజ్ గోస్వామి, ఎవరైతే మనకి చైతన్య చరితామృతం అందజేశారో అటువంటి వారి కామెంటరీ దాని మీద భాష్యం అంతా చెప్తారు. అది వాళ్ళకైతే అర్థమవుతుంది, సాధారణ జనాలకి అర్థం కాదు. సో ఇక్కడ మనకి చెప్పేది జీవ గోస్వామి కూడా అదే చెప్పారు. ఇది శ్వేతవరాహ కల్పం గురించి ఇక్కడ మాట్లాడుతున్నారు. కాకపోతే ఇక్కడ చక్షుష కల్పం గురించి కూడా ఇక్కడ చెప్పబడ్డాది అని.
సో చక్షుష కల్పంలోని జరిగినటి సంఘటనలు మరియు శ్వేతవరాహ కల్పంలోని జరిగినటివి ఇవన్నిటిని గురించి కూడా అక్కడ చెప్తున్నారు. ఇప్పుడు ఎన్నో శ్లోకం చదువుతున్నారు మీరంతా? ప్రభుజీ 17th మీనింగ్ కంప్లీట్ అయింది ప్రభుజీ, అనువాదము భాషం చేయాలి. ఓకే మరి 17 శ్లోకం. సృజతో మే క్షితిర్వార్భిః లవ్యామానా రసాంగత అథాత్ర కిమునుష్ఠేయం స్మాభిః సర్గయోజితైః యస్యాహం హృదయాదాసం స ఈశో విదధాతు మే. Translation. Brahma thought, while I have been engaged in the process of creation, the earth has been inundated by a deluge and has gone down into the depths of ocean. What can we do who are engaged in this matter of creation? What can we do who are engaged? Okay. ఇది ట్రాన్స్లేషన్ చదవాలి కదా. నీర్జా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. బ్రహ్మదేవుడు ఇట్లు తలపోసెను. సృష్టి కార్యమున నేను నిమగ్నుడనై ఉన్నప్పుడు జల ప్రళయముచే ధరణి ముంచివేయబడి సముద్ర అడుగు భాగమునకు పోయినది. సృష్టి కార్యమున నెలకొని ఉన్నట్టి నేను ఈ విషయమున ఏమీ చేయగలను? కనుక భగవానుడే నాకు మార్గదర్శనము చేయుట పరమోత్తమము కాగలదు. హరే కృష్ణ మాతాజీ. బ్రహ్మదేవుడు ఇట్లు తలపోసెను. సృష్టి కార్యమున నేను నిమగ్నుడనై ఉన్నప్పుడు జల ప్రళయము చేదరని ముంచివేయబడి సముద్ర అడుగు భాగమునకు పోయినది. సృష్టి కార్యంన నెలకొని ఉన్నట్టి నేను ఈ విషయమున ఏమి చేయగలను? కనుక భగవానుడే నాకు మార్గదర్శనము చేయుట పరమోత్తమము కాగలదు. హరే భాష్యం బై శ్రీలా ప్రభుపాద్ వారికి జై. భగవద్భక్తులు అనగా అంతరంగిక సేవకులు కొన్ని మార్లు తమ కార్యనిర్వహణ యందు కలత చెందినను ఎన్నడును నిరుత్సాహమునకు మాత్రము గురికారు. భగవానుని యందు వారు పూర్ణ విశ్వాసమును కలిగియుందురు. భక్తుని కర్తవ్య నిర్వహణను చక్కగా కొంచెం స్క్రోల్ చేస్తారా మాతాజీ. హరే కృష్ణ. చక్కగా కొనసాగుటకు ఆ దేవదేవుడే మార్గమును సుగమము చేయగలడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. Hare Krishna. So the devotees of Lord were all confidential servitors, or sometimes perplexed in discharge of their respective duties, but they are never discouraged. They have full faith in the Lord, and He paves the way for the smooth progress of the devotees' duty. So ఒక మంచి భక్తుడు అనేవారు ఎలా ఉంటారు, వారి క్వాలిటీస్ ఇక్కడ చెప్తున్నారు. ఉత్సాహాత్ నిశ్చయాత్ ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంఘత్యాగస్య శతో వృత్తి సద్భీర్ భక్తి ప్రసిద్ధ్యతి. ఉత్సాహము, దృఢ నిశ్చయము మరియు భగవంతుని ద్వారా ఇవ్వబడిన ధైర్యం. ధైర్యము అని అంటే పలు రకాలుగా ఉంటాయి. ఒక ధైర్యం ఏమంటే ఏదైనా నేను చేసేయగలను. మామూలుగా ఇవాళ కాలం యువతను చూడండి, బైక్ల మీద రేసింగ్ వేస్తూ ఉంటారు. అది ధైర్యం కాదు, అది మూర్ఖత్వం. అది ప్రాణాలు పోతే పోయింది కానీ నేను పేరు తెచ్చుకోవాలి అని అనుకోవడం, అది మూర్ఖత్వం అవుతుంది. ధైర్యము అని అంటే భగవంతుడి కార్యం కోసమని భగవంతుడి మీద భారం వేసి వారు ముందడుగు వేయడం అనేది అది ధైర్యం అంటే. ఉత్సాహము అని అంటే ఏ కార్యంలోని కూడా
ఓటమి లేకపోయిందా వారు సరిగ్గా దాన్ని అనుష్ఠానం చేయలేకపోయిన దానివల్ల వారు దానికోసం కలత చెందకుండా మళ్ళీ ప్రయత్నించడం అనేది ఉత్సాహం. దృఢ నిశ్చయము అని అంటే ఇంత జరిగినా సరే కూడా భగవంతుడు నన్ను కాపాడతారు, అవశ్య రక్షిబే కృష్ణ అనేది. ఏది ఏమైనా సరే కూడా భగవంతుని పాదాలు మాత్రం నేను వదలను. మామూలుగా ఇదేంటంటే కనిష్టాధికారికి ఇది ఉండే లక్షణం. కొద్దిగా ఇబ్బందులు రాగానే భగవంతుడి నామాన్ని నేను ఇంకా చాలు జపం చేయలేను, నా వల్ల ఇది కాదు, నా వల్ల అది కాదు అని చెప్పని ఒక్కొక్కటిగా అప్పటిదాకా వాళ్ళు చేస్తారు. ఎవరో అవసరం లేదు. క్లాసిక్ ఎగ్జాంపుల్ నేనే. సో అంత ఈజీగా మనం వదిలేస్తాం, కానీ భగవంతుడు అంత ఈజీగా వదలరు. నేను ఎప్పుడైతే లైఫ్లోని కష్టాలు పెరుగుతున్నది అని అనుకొని ఇంకా చాలులే అని మెల్లిమెల్లిగా, ఒకప్పుడు కనీసం కొద్దో గొప్ప భక్తుడుగా ఉండేవాడిని, మెల్లిమెల్లిగా ఆ డివోటీ పొజిషన్ నుంచి జారిపోతూ ఉంటే భగవంతుడు ఏంటి అని అంటే అతని కరుణ అనేది చాలా చాలా అసలు అద్భుతమైన కరుణ అయింది. మనసులోకి రావడం అనేదే తక్కువ, కానీ అంత ఈజీగా విడిచిపెట్టరు. సో కొన్నిసార్లు అనిపిస్తుంది భగవంతుణ్ణి భక్తవత్సల అని పిలుస్తారు. సో ఎప్పుడైతే అది భగవంతుని భక్తవత్సల అనేసి పిలుస్తారో అప్పుడు హృదయానికి బాధ అనిపిస్తుంది. ఎందుకనంటే నేనైతే భక్తుడిని కాను, భక్తుల పట్ల వాత్సల్యం ఉంటుంది కాబట్టి భక్తవత్సల అనేది నాలాంటి వారికి కాదు అది. సో నెక్స్ట్ అనిపిస్తుంది దీనబంధు, దీన బాంధవ, సో దీన దయాల్, ఆ రకంగా భగవంతుడిని పిలువబడతారు. సో అది కూడా నాకు సరిగ్గా యాప్ట్ కాదు. ఎందుకంటే నేను చాలా దీనమైన పొజిషన్లో ఉన్నాను, కానీ నేను యాక్సెప్ట్ చేయటం లేదు దీనమైన పొజిషన్లో ఉన్నానని. నాకు ఇంకా కూడా ఈ లోకంలోని చాలా చాలా ఆనందాలు ఉన్నాయి అన్నట్టుగానే భావిస్తున్నాను. అదొక ఫోటోగ్రాఫ్ మీరందరూ కూడా చూసుంటారు. ఒక మనిషి ఒక చెట్టు కొమ్మ నుంచి వేలాడుతున్నాడు. ఆ చెట్టు కొమ్మ పైన నుంచి ఒక తేనె చుక్క పడుతుంది అనమాట. తేనె పట్టు నుంచి తేనె చుక్క రాలుతుంది. ఆయన కేవలం ఆ కొమ్మని పట్టుకొని ఉన్నాడు. ఆ కొమ్మ దగ్గర పాము ఉన్నది. ఆ కొమ్మకి కిందన చెరువు ఉంది. ఆ చెరువులోని మొసలి నోరు తెరుచుకొని ఉంది. పోనీ ఏదో ఒక రకంగా ఈదుకొని బయటకు వెళ్ళిపోతామని అంటే అక్కడ ఒక పులి ఉంది. ఆ రకంగా విపత్తులు ఎన్నో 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 ఎదురు చూస్తూ ఉన్నాయి. కానీ ఆ జీవుడు ఏంటి అని అంటే వాటన్నిటినీ విస్మరించేసి పైన నుంచి తేనె చుక్క కొద్దిగా నేలకి మీద తగిలేసరికి అబ్బో ఇదేదో రుచిగా ఉందే, ఏముంది ఇక్కడ పైన ఇంకా అని చూడగానే అక్కడ తేనె పట్టు నుంచి తేనె కారుతోంది. నేలకి తెరుచుకొని తయారుగా ఉన్నాడు అనమాట. ఈ తేనె ఇంకో 4 చుక్కలు పడితే బాగున్నాయి, రుచిగా ఉంది అన్నట్టుగా. మన పరిస్థితి కూడా అలాగే ఉంది. చుట్టుపక్కల మనకి ఈ సర్ప రూపంలోని మృత్యు ఉంది, కిందన మొసలి రూపంలో ముసలితనం ఉంది, బయట సింహం రూపంలో వ్యాధి ఉంది. ఈ రకంగా మనకి ఎన్నో ఎన్నో కష్టాలు మన చుట్టుపక్కల ఉన్నా సరే కూడా స్టిల్ మనం చూసేది ఏంటి అని అంటే క్షణిక ఆనందం ఇక్కడ వస్తోంది, దాన్ని మనం ఎంజాయ్ చేసేద్దాం అన్నట్టుగా. సో ఈ రకంగా జీవులు ఎస్పెషల్లీ నాలాంటి వాళ్ళు ఏంటి అని అంటే దీనబంధు అనేది కూడా సరైన ఆ కేటగిరీలో నేనైతే దీనుల లెక్కలో అని కూడా నన్ను నేను లెక్క వేసుకోలేను. ఎందుకంటే దీనుణ్ణే, కానీ నేను దీనుణ్ణి యాక్సెప్ట్ చేసేదానికి రెడీగా లేను నేను. ఈ రకంగా దీనబంధు దీన దయాల్ అనేవాడు ఆ భగవంతుడు నన్ను ఉద్ధరిస్తారో ఉద్ధరించారో అనే ఒక సంశయంలో పడిపోవచ్చు. కానీ ఎప్పుడైతే జగన్నాథ అనే పేరు వింటానో భగవంతుడిది, అప్పుడు మనసు ఆనందపడిపోతుంది. ఎందుకంటే నేనైతే ఈ జగత్తుకి నేను ఒక అంశని, అది మాత్రం నాకు తెలుసు. ఈ జగత్తుకి నేను ఒక అంశని, ఈ జగంలోని నేను ఒక పార్ట్ అండ్ పార్సల్. కాబట్టి నాకైతే ఖచ్చితంగా జగన్నాథ అంటే నాకు కూడా అతను నాథుడే. కాబట్టి ఆ జగన్నాథుడు ఖచ్చితంగా నన్ను కాపాడుతారు అనే ఒక నమ్మకం అయితే ఉంది. సో
సో అందుకోసం అందులోని జగన్నాథుడు అనేవారు ఎవరు అని అంటే కృష్ణుడి యొక్క ఆనంద స్వరూపం. అత్యంత ఆనందకరంగా ఉండేటప్పుడు కృష్ణుడు అసలు జగన్నాథుడు, దేవాది దేవుడు, సర్వకారణ కారణ. అటువంటి ఆ జగన్నాథుడు, దేవాది దేవుడు, అతను ఎప్పుడైతే ఆనందపడతారో అసలు అతను మామూలుగానే దీనదయాలు, దీనబంధువు, జగతి పాలనహర్త. అటువంటి వారు ఆనందోల్లాసాలతో ఉండేటప్పుడు ఇంకా భక్తుల మీద కటాక్షం అనేది ఇంకా కురిపించేస్తారు. అటువంటి ఆ జగన్నాథ స్వామి అతనిది రేపు రథయాత్ర పూరిలోని. అసలు అక్కడ వాళ్ళైతే ఒళ్ళంతా కళ్ళు చేసుకొని అక్కడ ఎదురు చూస్తూ ఉంటారు. ఇక్కడైతే ఎండలు కొద్దిగా 40 దాటేసరికి మనిషికి బయట అడుగు పెట్టాలంటే భయం వేస్తుంది. ఎక్కడ వడదెబ్బ తగులుతుందా, ఎక్కడ వాంతులు వస్తాయా, ఎక్కడ కళ్ళు తిరిగి పడతామా. కానీ అక్కడ ఇంత ఉన్నా సరే కూడా ఒకరిని ఒకరు ఎంత గ్యాప్, అసలు మధ్యన ఎంత గ్యాప్ అసలు ఉండని కూడా ఉండదు. ఒకవేళ ఇసుక రాల్చామని అంటే కిందని పడదనమాట, అంతలాన రష్ ఉంటుంది అక్కడ ఇంత ఎండల్లో కూడా. ఇది జగన్నాథ స్వామి యొక్క లీల. అండ్ ఇంకొకటి ఏంటంటే జగన్నాథ స్వామికి మామూలుగా ఎప్పుడైనా మనకి రోగం వస్తే మనం డాక్టర్ దగ్గరికి వెళ్ళాలి. డాక్టర్ దగ్గరికి వెళ్తేనే మనం నయం అవుతాం. కానీ ఒకవేళ మరీ ఎక్కువ రోగం అయితే, జ్వరం బాగా ఎక్కువ ఉన్నది, అసలు కనీసం డాక్టర్ దగ్గరికి వెళ్ళేంత ఓపిక కూడా లేదు మనకి. అప్పుడేం చేస్తాము? ఎవరైనా చెప్పండి, ఏం చేస్తారు అప్పుడు? మనకి డాక్టర్ దగ్గరికి వెళ్ళే ఓపిక లేదు. డాక్టరే మన దగ్గరికి వస్తాడు. అబ్సల్యూట్లీ, డాక్టరే మన దగ్గరికి వస్తారు. మనకి భౌతిక ప్రపంచంలోని మనకి ఇబ్బందులు, కష్టాలు, మనమంతా రోగగ్రస్తమై ఉన్నాం. భౌతికమైన రోగం మనకి చుట్టుకొని ఉన్నది. ఏంటా రోగం? కామ్య కోరికలు. అలా ఉండేటప్పుడు మనం భగవంతుడి దగ్గరికి వెళ్ళి దర్శనం చేసుకోవాలి. డాక్టర్ ఆయన మన రోగాల్ని నివృత్తిస్తారు. కానీ మన రోగం ఎంత ఎక్కువ అయిపోయింది అని అంటే మనం ఇప్పుడు భగవంతుడి దగ్గరికి కూడా వెళ్ళే పరిస్థితుల్లో లేము. కాబట్టి ఆ జగన్నాథుడు మన దగ్గరికి వస్తున్నారు. ఓరి రోగిష్టి, నిన్ను నయం చేయాలంటే నువ్వు రాలేవు, ఎలాగో నేనే వస్తున్నాను అని ఆ భగవంతుడు తన రథం తీసుకొని వస్తున్నారు. సో అందుకోసమని ఈ జగన్నాథ రథయాత్ర అనేది అంత స్పెషల్. ఇంత గొప్ప అవకాశం అనేది కేవలం భూలోక వాసులకి మాత్రమే లభిస్తుంది. అండ్ శ్రీల ప్రభుపాదుల వారి కృప వల్ల ఎక్కడో పూరి అనే ధామంలోని, ఒకవేళ మీరు వైకుంఠానికి వెళ్ళి చూస్తే, ఇది మనకి శ్రీమద్ భాగవతంలో మరియు పద్మపురాణంలో కూడా ఇస్తున్నారు. వైకుంఠం నుంచి ఒకవేళ చూసినట్లయితే పూరి మరియు మథురా ధామాలు, బృందావన్ ధామాలు, ఇక్కడ వాళ్ళందరూ కూడా చతుర్భుజాకారపు నారాయణుల రూపంలో కనిపిస్తారంట. ప్రతి జీవులు, చీమ కావచ్చు, పాము కావచ్చు, ఏదైనా సరే కూడా, దోమ కావచ్చు, ఏదైనా సరే కూడా అవన్నీ చతుర్భుజాకారపు నారాయణ రూపంలో కనిపిస్తారంట. అక్కడెక్కడో పూరి ధామంలో జరిగే ఆ రథయాత్రని మన ఊర్లో, మన రాష్ట్రంలోని, మన ఇంటి దగ్గరికి కూడా రథయాత్రను తీసుకొని వచ్చింది ఆ ఘనత కేవలం శ్రీల ప్రభుపాదుల వారు. అటువంటి ఆ పరమ గురువు అయిన శ్రీల ప్రభుపాదుల వారి పాదాలకి ఏం చేసుకుంటే నేను అతని రుణం తీర్చుకోగలను? రుణం ఎప్పటికీ తీర్చుకోలేను. కొన్ని కోట్ల జన్మలు ఎత్తినా సరే కూడా నేను తీర్చుకోలేను. అతని చెప్పులు కుట్టేవాళ్ళలాగా నాకు ఒకవేళ జన్మ కొన్ని లక్షల కోట్ల జన్మలు ఇచ్చినా సరే కూడా, లేకపోయినా అతని చెప్పులాగే నాకు జన్మ ఇచ్చినా సరే కూడా నేను అతని రుణం తీర్చుకోలేను, ఎప్పటికీ తీర్చుకోలేను. కాకపోతే అతని కృప వల్ల మాత్రమే ఈరోజు మనందరికీ రథయాత్ర అనేది మనకి లభిస్తోంది. అటువంటి అంత గొప్ప సదవకాశాన్ని అందరూ కూడా సద్వినియోగపరచుకోవాల్సినదిగా ప్రార్థన చేస్తున్నాను. ఎక్కడ వీలైతే అక్కడ. కానీ జగన్నాథ రథయాత్ర అనేది మాత్రం మిస్ కావద్దండి. ఎందుకనంటే సంవత్సరానికి ఒకసారి అయ్యేది అది. వచ్చే సంవత్సరం ఈ కాయం ఉంటుందో ఉండదో తెలియదు. ఈ లోపల సేవ చేసేసుకుందాం ఆ జగన్నాథుడికి. ఎంత అయితే అంత.
ఆ జగన్నాథుడు పరమ కృపాలు. అతన్ని మీరు ఒకవేళ అతని చరిత్రలు, ఆ స్టోరీస్ అక్కడ ఉన్నాయి. అసలు ఆ చరిత్రలు ఒక్కొక్కటి మనం చదివామని అంటే, సారీ నేను డివియేట్ అవుతున్నాను శ్రీమద్ భాగవతం నుంచి, బట్ ఇది అద్భుతమైన టాపిక్. ఇది జగన్నాథ స్వామిది. సో జగన్నాథ స్వామి లీలలు మీరు చదివారు అని అంటే అసలు అద్భుతంగా ఉంటాయి. ఒకటి కాదు, రెండు కాదు, యథార్థంగా జరిగిన సంఘటనలు అది. సో అవి మనకి అద్భుతమైన ఇది చేయిస్తుంది అన్నమాట. భగవంతుడి గురించి చెప్తుంది అది. సో the devotees of the Lord who are confidential servitors are sometimes perplexed in the discharge of their respective duties, but they are never discouraged. సో భగవంతుడు ఎంత చేసినా సరే కూడా మనల్ని విడిచిపెట్టరు అనే నమ్మకం మనకు ఉన్నది అని అంటే, మనం ఎప్పటికీ కూడా భగవంతుడి మీద నమ్మకం విడిచిపెట్టకూడదు. ఎందుకు అని అంటే భగవంతుడు భగవద్గీతలో చెప్పేశారు, క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత శాంతి నిగచ్చతి కౌంతేయ ప్రతిజానిహి నమే భక్త ప్రణశ్యతి. నా భక్తులు ఎప్పటికీ కూడా నాశనమే కారు, వెళ్ళి చెప్పేయి అర్జున, లోకం అందరికీ చాటి చెప్పు అని అన్నారు. ఒకవేళ మీరు కానీ భక్తులైతే మరి మీరు నాశనం అయ్యే అవకాశమే లేదు. భగవంతుడు మీకు అభయహస్తం ఇచ్చారు. ఆ అభయహస్తం మీతో పాటు ఉన్నది, మీ శిరస్సు మీద ఉన్నది ఎప్పటికీ. కాబట్టి భగవంతుడు మిమ్మల్ని వదిలేస్తారు అని మీరు అలా అనుకుంటారు, ఎట్టు పరిస్థితుల్లో వదలలేరు. కొద్దిగా కలత చెందొచ్చు భక్తులు అనేవారు, కానీ ఎప్పటికీ ఓడిపోరు. అందుకోసం హిందీలో కూడా పాతకాలపు సినిమాల్లో కూడా డైలాగ్ ఉంటుంది, భగవాన్ కే ఘర్ మే దేర్ హై పర్ అంధేర్ నహీ అని. లేట్ కావచ్చు కానీ చీకటి మాత్రం ఎప్పటికీ ఉండదు అని. దే హ్యావ్ ఫుల్ ఫెయిత్ ఇన్ ది లార్డ్ అండ్ హీ పేవ్స్ ది వే ఫర్ ది స్మూత్ ప్రోగ్రెస్ ఆఫ్ ది డివోటీస్ డ్యూటీ. సో పూర్తి నమ్మకం ఉంటుంది, దృఢ నిశ్చయం ఉంటుంది. సో కాబట్టి ఇటువంటి దృఢ నిశ్చయము భగవంతుడి మీద ఎవరైతే పెట్టుకుంటారో వారికి భగవంతుడు ఎప్పటికీ కూడా వారికి ద్రోహం మాత్రం చేయరు. ఇవాళ కాలంలోని మిత్రులు, బంధువులు అందరూ ద్రోహాలు చేయగలరు. వీరు ద్రోహం చేయగలరు, వీరు ద్రోహం చేయలేరు అన్నట్టుగా లేదు. ఎంత ఆప్తమిత్రుడైనా సరే కూడా ద్రోహం చేయగలడు. కానీ భగవంతుడు మాత్రమే ఎప్పటికీ ద్రోహం చెయ్యలేరు. ఎందుకనంటే భగవంతుడు చెప్పారు, సుహృదం సర్వభూతానాం. మనకి ఇక్కడ ఉండే మిత్రులు వారంతా కూడా సుహృదులు కారు. అండ్ ఒకరికి కాదు, సర్వభూతానాం. అండ్ అందులో భక్తులు అంటే భగవంతుడికి స్పెషల్ ప్రేమ. సమూహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియ ఏ భజంతి తు మాం భక్త్యా మైతూ తేషు చాప్యహం. నాకు ఎవరి పట్ల భగవంతుడు చెప్తున్నాడు, నాకు ఎవరి పట్ల వ్యామోహము లేదు, ఎవరి పట్ల ద్వేషము లేదు. కానీ ఎవరైతే భక్తులు ప్రేమపూర్వకంగా కొలుస్తారో వారి పట్ల వారు నా హృదయంలో ఉంటారు, వారి హృదయంలో నేను ఉంటాను. అటువంటి వారు విడిచిపెట్టి ఎలా వెళ్ళగలరు? సో జగన్నాథ స్వామిది రథయాత్ర నాకు తెలియదు ఎంతమందికి అవకాశం ఉన్నది అని, బట్ అవకాశం ఉన్న వారందరూ కూడా దయచేసి వాటిలోని పాల్గొండి, వీలైనంత సేవ చేసుకోండి. ఎందుకంటే జగన్నాథ సేవకి మించిన సేవ ఇంకోటి లేదు. జగన్నాథ స్వామి అందులోని చాలా హ్యాపీ మూడ్ లో ఉన్నారు. ఆయన ఆనందంగా ఉండే మూడ్ అది. సో మామూలుగా మన ఇంట్లో కూడా చూస్తారు, పిల్లలకి ఎవరికైనా ఏదైనా కావాలి అని అంటే తండ్రి ఎప్పుడు హ్యాపీ మూడ్ లో ఉంటారో తెలుసుకొని హ్యాపీ మూడ్ లో ఉన్నప్పుడు వెళ్ళి తండ్రిని అడుగుతారు, నాన్నగారు నాకు ఇది కావాలి అని. అదే కోపంతో ఉన్నారు అని అంటే ఆ టైంలో అడిగేది వీళ్ళంతదాకా పోస్ట్పోన్ చేసేదానికే ప్రయత్నిస్తారు. సంతోషకరమైన మూడ్ లో ఉండేటప్పుడు అడిగినప్పుడు వారికి ఏదైనా ఇచ్చేస్తారు. సో ఆ రకంగా జగన్నాథ స్వామి చాలా చాలా ఆనందకరమైన మూడ్ లో ఉన్నారు. అది కృష్ణుడి యొక్క ఆనందకరమైన మూడ్ నే రిప్రజెంటేషన్ జగన్నాథ స్వామి. మామూలుగా కూడా అసలు జగన్నాథ స్వామి అనగా కృష్ణుడు భక్తవత్సలుడు. ఎప్పుడు భక్తులకి ఇది కాదు అనేసి ఎప్పుడు అనరు. వారు కోరుకున్నదంతా ఇస్తారు, ఆధ్యాత్మికమైనవి. కానీ ఇక్కడైతే ఇంకా స్పెషల్. సో ఇక్కడితో మనం విరామం తీసుకున్నాం. వంశకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో